আছে। ধাক্কার লগে বেটা কিগু বেটি খবর না তারা। ঠিক আছে। খালি কাপড় লইবা 200। যাইবা ধরো। ইস্তার পরে লইয়া যাইমু। তুমি তাইন রেডি থাকিও, আমি গাড়ি এখান লইয়া আইমু। লইবা, ইস্তার পরে লইবা। দাদা নি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দাদা, আপনে আমারে কিতার লাগি খবর করছলা? না, তোরে ওটার লাগি খবর করছি। মানে, জকাতর পয়সা কিছু আমার গেছে দিতে লাগে জকাত। আর মনে অইলো কি 20 রোজা পরেউ আমি দিলাই, কারণ হুরুতা মুরুতারে তো কাপড় চোপড় দিলাই আর ভাই। ইনো ইদর দিন দিয়া তো কুনু ফায়দা অইতো না। ওটার লাগি তুমারে খবর করছি। ও আচ্ছা। বুঝছো নি? এক কাম করো। অগুন দি হুরুতার কাপড়। চাচা নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা? বালা নি চাচা, ইবা এখান থাকি আইতরা? আমি তো মনে মনে আপনার বাড়িত যাইতাম আছলাম। নিকুঞ্জ বাড়ি যাইতাম তুরা কামে। আর কিতা অইছে বাবা? না, ও তুরা আপনারে ইয়ে করতাম আছলাম, তুরা পয়সা দিতাম আছলাম, আপনার হুরুতা মুরুতা কিন্তু কাপড় চোপড় লইয়া দিও ইদো। ধরো, অগুন দিয়া আপনার হুরুতারে কাপড় চোপড় লইয়া দিবা। বাবা রে, ইটা জকাত দেরায় না নি? অয়, অয়। ও, আমি হুনছি, ও, তুমার ভাই এগু ওলা, খুব গরিব, তার ভাই দুগু, কাজ কাম করি খাইন। আল্লায় তুমারে কিছু দিছে, বুঝছো? জি অয়। তুমি এক কাম করো, আমরারে না দিয়া, তুমি তো তুমার ভাই দুগুরে দেও। আল্লায় কইছইন না নি? পয়লাকু দেখতায়, নিজর মাঝে কেউ গরিব আছে নি? ও তারে আগে দিতায়। তারে তুই যদি আমারে দেও বাবা, তুমার কামো লাগতো না। তারারেও আমি দিমু তুরা তুরা। আপনে নেউক্কা, ইতা সবর তো, সব গরিব অকলর তো আমরার উপরে সবর আশা ভরসা আছে। তার কারণে আপনে ই নিশ্চিন্ত থাকউক্কা, তারারেও দিমু তুরা। ইগুন আপনে নেউক্কা, আপনার হুরুতা মুরুতারে কাপড় চোপড় দিবা। গরিবর আশা ভরসা থাকে ধনীর উপরে, কিন্তু এক পয়লা নম্বর আশা ভরসা অইলো গিয়া নিজর, আমার মাত হুনো। আল্লায় কইছইন, জকাত যদি দেও, দান খয়রাত করো, তুমার জকাতর পয়সা তুমি জমাইয়া, তুমার যদি ভাই গরিব থাকে, তুমার যদি মামু একজন গরিব থাকইন, তুমার চাচা একজন গরিব থাকইন, তুমার যদি ভাইগ্না গরিব থাকে, ওটা কুটুমো সম্পর্ক তুকাইয়া অউ সম্পর্কর টেকাটা দিলাইতায়। মনে করো, আইজকু তুমার জকাত অইছে মনে করো 1 লাখ টেকা। তুমার ভাই দুইজন দুর্বল, বাক্কা কয়জন দুর্বল, অউ প্রত্যেক বছর দুইজন দুইজন করি দেও। অউ কিতা করতা জানো নি? অউ 1 লাখ টেকা অগুরে 50-50 হাজার টেকা করি নাই, দুই ভাই দুইজনরে দিলাইতায়, বলে অগুন নেও। জকাতর কইয়া বাদ দিতায় না। বুঝছো নি কথা? তুই জকাতর কইয়া দেও, তে তারা নিতা নায়, শরম করবা। আক্তা গিয়া কইতা, "ধরো রে, তুমার হুরু যদি অইন, তে ধরো রে, আর যদি বড় অইন, অউ নেও। তুমি দেও টেকা 50 হাজার, তুমি নেও 50, তুমি নেও, কাজ কারবার লাগো।" অউ 50-50 হাজার ই বছর বাটিয়া দিলাইতায় অউ দুইজনরে। এনে দেখি মানে কিতার টেকা, জকাতর কইতায় না আবার। কইলে তো শরম লাগবো তান তান। বলে, "কিন্তু মানে আমি দিলাম, তুমি কারবার করো। আর বাদে আমারে, অউ 1 বছর ফুরার বাদে আমারে ইয়ে করিও, অউ পুঞ্জি আমারে ঘুরাই দিও বাদে। এখন তুমি অগুন নেওগি।" কথা দিলাইতায়। কিন্তু তুমার মনো রাখতায় আমি জকাতর পয়সা দিছি। বুঝছো নি কথা? আর তুমি যদি দিয়া যদি কিছু চুকাও যদি, তে তাইন কারবার লসও করতা নায়। বছর দেখবা, বছর ঘুরতে না ঘুরতে, কিন্তু দেখবা বাক্কা তান আয় উন্নতি অইযিবো। অয়। আরো বাদর বছর তুমার যে জকাত আছে, ভাইগ্না গরিব, হ্যাঁ? অউ ভাতিজা গরিব বা তুমার চাচা একজন গরিব, অউ তো যদি দিয়া দিলাও, নিজর মানতরে, একটু বেশ করি দিতে আর কামো লাগতো। আর অউ যে তুমি, অউ যে তাইন দিবায় না নি, দেওয়া দেওয়া তাইন তাইন ওলা, বছর ঘুরতে তাইন ঘুরতে, বাদে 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 তাইন জকাত রই গেছে। বাদে তুমার 50 হাজার টেকা কইবা, "নেওগি?" কইবা, "না, নেওগি, তুমি এমনে দিলাইছি।" কইয়া দিলে, বস জকাত নেই না, হুনে শরম নিজর মাঝে। গতিকে, অউ যে 1000 আমরারে দেরায়, 500, 1000 করি দেরায়, ইতা তো আমরা ওবা নিমু আর করছি, ইতা কামো লাগতো না। আর কিন্তু, যদি তুমার দেখা যায় নিজর কেউ নাই, তে দিতায় তুমি বাটিয়া, তে দিতায়। অউ ফিতরাও বালা, অউ প্রায় মানুষ আছইন না নি, অউ ফিতরা, অউ মরো তো, অউ নেওগি, অউ মরো তো, অউ নেওগি। তার বাড়িত রইছইন, তার ভাইয়াইন, তার চাচাইন, তার মামুইন, তার ভাইগ্নাইন, গরিব, খাবার লাখ, ইতারে না দিয়া বাইরে দিলে। গতিকে এগু খুব হিসাবর, বহুত বুঝার মতো একটা জিনিস। তুকাইতায়। তুমার কেমন অইছে জকাত প্রত্যেক বছর? অই যায় লাখ টেকার মতো। হ্যাঁ? তো আমি যেলা কইছি, যদি তুমার কথা থাকো, তুমার ভাই আছে, আমি শুনছি খুব গরিব, ব্যাপারটা কাম কাজ করি খায়। আল্লায় তুমারে দিছে, তুমি তো কাজ কারবার করি খারায়। অউ আরজন তুমার চাচা আরজন দেখছি ওলা, কাম কাজ করি খাইন। অউ দুজনরে দিলাও। দিয়া একটু কইলাম আনি। কইও, এমনে ধরে আওলাত, আওলাত। এমনে কই না উড়াই লিবা। বলে, "আমার কিন্তু তুমি কারবার করো। কারবার লস করবা না কিন্তু।" তে না ডর থাকবে কিন্তু করে দি। দেখো, তাইন আল্লাহর কি জকাত ধরে অই যিবা। বুঝছো নি কথা? ফিতরা ধরে অই যিবা। বুঝছো নি? জি, জি। অগুন নেওগি। নে তারারে দিও। অগুনটা রাখো চাচা, দিছি, আপনারে দিলাইছি, এক কাম। বড় বালা এক মাত মাতিছো, টেকা কিন্তু তানরে ঘুরাই। আচ্ছা, অইবো, তুমি নেও রে বা, তুমি নিতায় কিন্তু। আচ্ছা, দম লাগো, তুমি, চাচা, এগু ছাতি লইলেন জানি আপনে, রাখবা। আচ্ছা, আর? আর আপনে যে মাত কইছইন আমারে, খুব গুরুত্বপূর্ণ মাত মাতছইন। ইতা তো মানে নিজে খিয়াল করি না, আইজ কয়েক বছর থাকি ইলা দিয়ার। ইলা, ইটা যদি আরো 1-2 বছর আগে করতাম, তে তো আইজ চাচা, চাচার ঘরর ভাই বা নিজর হুরু ভাইও উঠি গেলা অনে, মাতখান বড় 16 আনা মাত মাতছো। আচ্ছা, ইখান আমি হুনছি কিলা কইতাম নি? জি অয়। ওয়াজো হুনছি, মৌলানা সাবে কইছে। কইছে, ওলা জকাতর পয়সা, পয়লা ফিতরার পয়সা, পয়লা নিজরে দিতায়। বেশ করি দিলাইতায়, দিয়া হে উঠি যাও। বাদে বাদে জকাতর কইলে মানে। ও। আচ্ছা, 1000 টেকা দিছো, ভালা। আচ্ছা, রাখউক্কা। আর ইবার তো আমি কিছু দিলাইছি, তানরেও দিছি, আরো কিছু মানষরে দিছি। এখন আপনার কথা ইখান আমি আইজু ইয়ে করিলাইমু। এখন প্রায় 70-80 হাজার রইছে। ও, এবার আমি কই, তোমার এক ভাইরে দিলাই। হ্যাঁ? ও একজনরে দিলাইমু। আরে, ভুলে ভুলে জকাত কইও না, বুঝাইতো না। জি আচ্ছা, জি আচ্ছা। যদি বুঝাইলায়, শরম পাইলিবো। ও, ভাই, আমার জকাত আনি দিতা। শরম পাইলিবো, শরম পাইলিবো। না, ঠিক আছে। আই, কি বাত, যা। জি আচ্ছা। আচ্ছা, হ্যাঁ। রাখো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ইটা, এক কাম করো, নেও তুমি আর ইয়ে করো না, কিন্তু মানুষ এইন দেখছইন নি, মনও খুব বালা, আর পাঁচ ওয়াক্তর নমাজি মানুষ, পাক্কা ইমানদার মানুষ। আর অউ যে মাত আমারে কইলা, যেগুলা মাত কইলা, তাইন বুঝাইলা, বউত বড় মনর মানুষ, আল্লায় একদিন তানেও বড় বানাইবো, বুঝছো নি? আর তান মাত ইগুন খুব সুন্দর যুক্তিসঙ্গত মাত, আমি মানে অক্ষরে অক্ষরে পালন করমু আল্লার হুকুম অইলে। আর তে যাও আল্লার হাওলা তুমি। আচ্ছা, আল্লার হাওলা। হ্যাঁ। আল্লাহ, আল্লাহ, ও আল্লাহ, মাবুদ। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। কানো যাইতা? ও না, ও গেছলাম, ও জগুর বাড়িত, ওয়াইয়া তুরা কামে গেছলাম, বাড়িত যাইতাম। সামনে তো ঈদ আইছে রে বা, ওইটার মধ্যে কাপড় চোপড় তো দিতাম, ওইটা মোটা তো আল্লাহর দেওয়া বা, তিন চাইরটা। আর তুমি আজ দিবে? বাতো নু দেখি চাচা, টেকা 1000। না, তোর ভাইয়ে দিছে, কইছে, হুতা কাপড় লই আইতাম। ওরে বা। আমি না করি আনতাম নায়। ওরে বা, আল্লাহ তানে দিছে, তাই মানষর আল্লাহ দেইন। আমি খুঁজিছি না, দিছে। বাবারে, এখান মাত মনো রাখিও, দুনিয়াত কুনু মানষর কাছে খুঁজিও না, আল্লাহ ছাড়া। কুনু মানষে তুমারে দিতে পারতো নায়। আল্লাহর কাছে খুঁজিও, আল্লাহর কাছে কান্দো, আল্লায় তুমারে দিবা। তোর ভাইয়ে দিলাইছে, আমি ঘুরাই দিতাম পারছি না, আমি খুঁজিছি না। আল্লায় যদি চাইন, তুমারে বাদশা বানাইলিবা। আর যদি দুনিয়াত মানষর গেছে খুঁজো, যদি মানষর গেছে, তে আল্লায় কিতা করবা জানো নি? আল্লায় তুমারে মানষর আল্লাহ হইতে দিবা। আর খালি মানষর গেছে খুঁজিবা, খালি মানষর গেছে খুঁজিবা। গতিকে খাও চাই না চাও, খাও। কুনু মানষরে খুঁজিও না দুনিয়াত, এক আল্লাহ ছাড়া। আল্লাহ ছাড়া দেনাওয়ালা কেউ নাই রে বাবা। ও তো ভাই টেকা না করি আর ও দিছে, এখন তো দিছে যখন, তখন মানছে আনতাম। এটা আল্লাহর হুকুম, আল্লাহর কি হুকুম অইছে, এটা আমারে দিত। ও হউতে ঘুরে তো কুনু নিতাম আর। আর তুমি যাইতা কেন? আমি কামো গেছলাম চাচা। আচ্ছা। ও রুতা মুতা তো কাপড় উপড় ধোয়া। ভাই, ইগে কি চাই অয় না নি? চাচা না, ইতা আমরা হাতান চাইতা কিতা, আমরা তো কাম কাজ করি চলি। চল যায় না নি? ও গেছলাম কামো। হ্যাঁ। ও এখন আইয়া ভাই হুরুতার কাপড় দেওয়া লাগবো তো, পয়সা রুজি করতে লাগবো। ওরে বাবা, দুনিয়াত ভাই বড় অইলে রে বাবা। তাই না? তো বিপদো পড়লে আরে। ও, ইতা আবার ঘুরি ঘুরি বিপদো পড়লে বাইরে, বাইরে চায়। ও, ইতা কুনু সময় মাঝে মাঝে। তো খবর বললো, আমি দিতাম। আমার ওটা কোনটা দেখিলা বুঝ দিতাম। ও, একটা বুঝ দিমু, যাও, 1000 পাইছি। ও, দিলাই এগুলো, আমি ওলা কুনু সুরত দিমু। আই গিয়া, হ্যাঁ, যাও, যাও। আর কিতা যাইতে রে বাবা, হুন। বেটি বাজার নিও না, বাজার বেটি নিও না। না, বেটি নিও না। বেটি কি? বেটি বাজার কি? আটার ক্ষমত নাই। না, বেটি কি? আটার ক্ষমত নাই রে বাবা, খালি গেছলাম, কইলাম, তোরা খাবার দে এগু। ওটা আমার হুরু সহ হুরুতে গুলো ফ্যান টানু। দেখছি পারছি না। খালি বেটিন? বেটি হাত দিলাম না, হামাই যদি ধাক্কা মারি বুড়া বেটা ফালাই বেটি তো কইলিবা। বেটি, তুমি হামাইতাম। যেন আছে রে বাবা, একে খনি দিও ঠেলা। ই ঠেলা খাইয়া আমি জানি, মুখে গিয়া তার ওজন টুকরি এগুলো আছে, কিতা কয়, চকলেট, চকলেট, চকেট না চকলেট। চকেস। অনো গিয়া কুনো লাগছি। লাগিয়া মুরুই বেটা, হলে হলে আইছি। ইলা অবস্থা আরম্ভ অইছে। বেটিন তো ঠেলায়। মানুষ খালি এমনে ফাঁস অইতরা। আচ্ছা, আচ্ছা, সদ্দে বাজার বেটিন দিও না। ঠিক আছে, ঠিক আছে। বেটিন না। আজ যদি দেও, বেটিন বাজার ইবা খুব মনে হয়, বেটিন তো অত অধিকার আছে, শেষ দিন দিতা। তে কাম করিও, বুড়া লাগাই আদবর সাথে জামাই লিয়ে যাইও। ঠিক আছে, ঠিক আছে। আউ চাই দিও না। ঠিক আছে, চাচা, ঠিক আছে। চাই দিও না। ঠিক আছে। টাকার লগে বেটা কি গু বেটি খবর না তারা। ঠিক আছে। খালি কাপড় লইবা 200। আর বেটাই নো, বেটাই নো, টেকা দিয়া তুই করছইন। যাও তুমি লিয়ে যাও। বাড়ু আইন খানোর। ই যত করে বাজারো বেটি দেইন। তারা বাড়িত থাকইন, হরু তারা কইন, আগুলি বাড়ুয়া। ঠিক আছে, ঠিক আছে। বুঝছো নি? ঠিক আছে, আমার ঠিক আছে। আই কি যাই, হ্যাঁ? চাচা, যাও তে। বেটি দিও না, হ্যাঁ? ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর? বালা নি? ই বুতুর লাখান ইবা কানো ছুটিছো? ও, বাড়ি যাইতাম। আমার ঘর আলি, আয়ানর মায়, এক 50টা মনে ফোন মারি আছে। তাই মনে হয় বাজারো যাইতো, কাপড় লইতো, পয়সা দিতাম, তাই বাজারো যাইতো। ও তার লাগি পেরেশানি বাড়িত ছুটিছি। হ্যাঁ? ইটা কিতা মাত মাতো রে বউ? তুমি আবো জিন্দা থাকতে তুমার বেটি কিতার লাগি বাজারো যাইতো কাপড় লওয়াত? সারা যাইতরা যে, তার লাগি তাই মনে হয়। ও, সারা গিয়া পানিত পড়ি মরি যাইতা কলস বান্ধিয়া, তুমার বউও মারিলাইতা নি নিয়া। হুনো। আচ্ছা। কাইল গেছলাম আমার ফুড়ির আর আমার ফুয়ার কাপড় লওয়াত। আচ্ছা, আচ্ছা। বুঝছো নি? ইতা কিতা কইতাম তুমারে? আমি আমার ফুড়ির দুই সেট লইছি আর ফুয়ার লইছি কাপড়। অউ বলা আটি আটি, বুঝছো নি? আচ্ছা। মানে আত মেলিয়া কাপড় খান এবলা মেলিয়াও দেখতাম পারছি না। অউখান থাকি বেটি এগু আইয়া হামাই যায়। তো ইগু কত দি লইছো? তো ইগু কি, ইগুর রং, ই রঙর আর আছে নি? কিতা কইতাম রে ভাই, একবারে মানে বেয়াজিজ লাগি গেছে কাইল। হুন, তুই কিয়া কাপড় আনি দেস না তোর বউরে? খরা তো ঠিক আছে ভাই, গতবার আনিয়া দিছলাম তাইরে কাপড়, তাই ইতা খাটিছে না, সারা ইটাই ফালাই দিছে। অতার লাগি আমি আমার তাইরে টেকা দিলাই, তাই তার খাটাইয়া লয়। ও তুই না আনিয়া দিলে কাপড়, অত মেহনতর পয়সা দিয়া, আর তাই ইটাইয়া ফালাই দিছে। আর তুমি তাইর বায় চাই, মুখ দিয়া অলা চাই রইছো নি? তুমি আর কিচ্ছু করতায় পারছো না নি? বেটিয়ে মনে অয় তুমারে বিয়া করছে। অতার লাগি তুমি তাইর কথায় কথায় চলো। না কি, অলা নি কিচ্ছু? না ভাই, ইলা কিলা অইবো? কিতা মাতো খালি? না, তুমি রুজি জানো না, বেটির গেছে কমজুরি, হউর বাড়ি থাকি আনিয়া চলরায় নি? কুনতা আনিয়া দিলে নু খাটে না, অউ তার লাগি তা করি। হুনো, আচ্ছা, ই বেমার যুদি তুমার বেটির ইলা থাকিয়া থাকে, ইতা আছে প্রায় বেটিন্তর। তে নিজে লগে যাও না, পর্দার সাথে বুরগা সুরগা লাগাইয়া, পর্দার সাথে নিজে লইয়া যাও, ইফতার উফতার করিয়া ধীরে সন্তে, তেরাবির নমাজ পড়িয়া, নিজে লইয়া যাও বা মার্কেটো গিয়া, ঠিক আছে, লগে থাকো, পর্দার সাথে তাইন গিয়া লউক্কা। আর ই একলা একলি গিয়া, অউ প্রায় সময় হুনা যায়, অইনো ফুয়ায় গিয়া কান্দের, বেটিগু কানো নাই, বেঙ্গলোর। ইখান অবশ্য ঠিক কইছো। হ্যাঁ? তুমি নিজে লইয়া যাও, ইলা একলা ছাড়িও না। আর পয়সা আগে দিলাইছো, এখন আর ইলা পয়সা আতো দিও না। তুমি লগে লইয়া যাও, গিয়া তুমারও পছন্দ অইতো, খালি তান পছন্দ বাকি রইলে অইবো নি? তুমিও পছন্দ করার সাথ দিও, দুইজনে মিলিমিশি লইও। ঠিক আছে ভাই, যেখান কইছো মাত তো খারাপ নায়। আইজ আমি তেরাবির বাড়ি নমাজ পড়িয়া আর তাইরে বুরগা পিন্দাইয়া আমি নিজে লগে লইয়া বাজারো লইয়া যাইমু, কুনু অসুবিধা নাই। তো তাই পছন্দ করি আমি নিজে লগে থাকমু, যেটা লইবার লইবো। ও ঠিক আছে রে ভাই, এখন বুঝছো তুন। আর ও তুই বউ লইয়া জামাই যে কুনু জাগাত যাইতো পারে। তুমি তুমার বউ লইয়া পর্দার সাথে যেখানো যাও, ডাক্তরর গেছে যাও, আর হোটেলো যাও, আর কাপড় লওয়াত যাও, কুনু অসুবিধা নাই। অউখানতা বুঝছো, ভাল লাগছে, ঠিক আছে, যাও। আমিও তো আমার হুরুতারে দিলাইছি, আইজ আমার ঘরআলিরে লইয়াও যাইমু আমি তেরাবি উরাবি পড়িয়া। তে যাও, আল্লাহর হাওলা। ওই, ঠিক আছে, যাও। বুঝছো, অখানতা উবালা ভাই। ও জসিম, জসিম, করো নি জানি রে? আসসালামু আলাইকুম, বড় ভাই সাহেব নি? ও, ভাই সাহেব, কিতা করতে? আখতা উখতা বোধহয় আমার বাড়ি বাড়ি আপনি। ও। বড় ভাই সাহেব, কিতা কাম উম নি? কাম উম তাইলে তো রোজা মাইয়া দিন, আপনে কষ্ট করতে আমারে ফোন মারলে তো আমি গেলাম কিনা আপনার বাড়ি। না, তুই গেলে অইতো না, আমারও কাম আছে। হুনো, এক কাম করো, ইতা কতদিন আর মানষর কাম করবায়? ও, অনো টেকা 60,000 আছে। বড় ভাই সাহেব, এগুন কিয়র টেকা? ও নেও, তুমি নেও, ধরো, ওগুন লও। আচ্ছা, কিয়র টেকা আপনে আমারে কইন না? আখতা উখতা অত টেকা আমার আওলাত দিরা, আমি মানষর কাম কাজ করি খাই, ইতা আমি ঘুরাইমু কিলা? আর কতদিন কাম কাজ করি খাইতায়? এগুন লও ভাইয়ে দিয়ার, ওগুন লও। এগুন আমারে দেরা, এগুন দিয়া আমি কিতা করতাম? ইগুন দিয়া তুমি কাজ কারবার করতায়, ধরো ওগুন লও চাইন। তুই নগুন রাখ, ধর ল, আতো ল। এর থাকি 5,000 টেকা দিয়া তোর হুরুতারে, তোর বউরে কাপড় চোপড় লইস, তুইনও লইস। আর বাকি 55,000 টেকা দিয়া তুই ঈদ বাদে কাজ কারবার কর, কত মানষর কাম করতে। আর আমারে তুই 1 বছর বাদে আমারে আমার মূল পয়সা দিস, ওগুন দিয়া তুই বাড়া, কাজ কারবার করি বাড়া। আমি তোরে খবর লইমু 2 মাস 3 মাস বাদে। চাইস পয়সা পাইয়াও আউরি খালি মানে বেশি রুজি করতে করি ইয়ে করিস না। আস্তে ধীরে, ইগুন তো বুধবারে পরর পয়সা আমি দিছি তোরে। তুই ধীরে সন্তে ওগুন দিয়া কাজ কারবার কর। আর যেগুন লাভ অইবো তুই তোর চালাইয়া যা। মাঝে মাঝে আমি হিসাব লইমু পয়সার, পুঞ্জি জাগাত আছে নি না নাই। ওটার লাগি তুই হুশে বুধে ঠিক করি সুন্দর করি কাজ কারবার কর। বুঝছো তো? আর মানষর কামো যাইস না, ও কারবারো লাগ। মুসব্বির আলী দায় আমারে মাতিকনি বুঝানিয়ে বউত বড় লাভ অইছে। আইজ আমার মানে মাঝখানো আমার ভাই উঠি যাইবো। আর কাজ কারবার করিয়া হেও পুঞ্জি পাতা বানাইলিবো। আর যুদি ওগুলা যুদি সব ভাইয়াইন্তে যুদি ইলা 500, 1000, 2000 না দিয়া নিজর আপন কেউররে ওলা যুদি বছরো একজনরে দুইজনরে দিলাইন, তে তো আর নিজর সারাও ধনী অইযাইবা, আর তারাও বাদে জকাত দিতা পারবা। মুসব্বির আলী দার মাত ঠিক আছে। কিলা আমার ভাই, আমার ভাই মন ফিরিলো। যাউক, আমার ভাই মন ফিরায় আমারও ভালা অইছে। পয়সা ওগুন দিছইন, ওগুন দিয়া 5-6 হাজার টেকা দি কাপড় লইমু, হুরুতা মুরুতারে কাপড় দিমু, নিজেও লইমু। আর বাকি ওগুন দিয়া ঈদর বাদে কারবারো লাগমু। কারবার করলে আমার ভাই আমারে সাহায্য করছইন, আমি উঠিতাম করি। বড় বালা এখান কাম করছইন, আল্লায় তান বালা করউক। যাউক, ঈদ বাদে আমি কারবারো লাগমু। ওগুন লই আর বাকি 5-6 হাজার টেকা দি কাপড়ও লইমু। যাই, ঘরো যাই। যাই বাজারো। ও আল্লাহ, চারিগু হুরুতা বাড়িত থইয়া আইছি রে আল্লাহ, আশা ভরসা দিয়া। আল্লাহ, তুমি একটা পথ করি দেও। ও কদ্দুর ওগুন বেচে যেগুন পাই আরো, ও 1000 টেকা দিছিল রমজানে, ওগুন দিয়া মিলাইয়া আনি দিলাইমু। আল্লাহ। সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কান থাকি বেটা? না, আমি কইয়ার ও আপনারে থুড়া পাইতাম, আপনার বাড়ি যাইতাম। কিতা কাম বেটা? ওই যে গত দিন আপনে বুঝাইছলা, বুঝাইয়া আমার মাতনি কয়েকখান মাত বুঝাইছলা, আর খুব আমি চিন্তা করছি, চিন্তা করিয়া এখন চাচা মনো খুব শান্তি পাইয়ার। আমার ভাইরে আমি 60,000 টেকা দিয়া আইয়ার। বালা করছো, বালা করছো। ও কইলাম আনি, আইয়া জকাত দেন না, কান নানি। এখন ইয়া জকাত দেওয়া অইযিবো। আর কুনু অবস্থায় যে তুমি 60,000 টেকা তারে জকাত দিছো করি, ইয়া বুঝবো অইবো না। জি না, আমরা মনো দুখাইবো। আস্তে আপনে কইও, বাদ দিয়া কিনা নেগেতুন আমার ভাই। ও, তোমার তো মনে মনে দিলাইছো মানে। জি, জি। আল্লায় তোমারে কবুল করি দিছে। আর আগামী বছর আরেক ভাইরে উঠাও, চাচারে উঠাও। এর বাদে তো তোমার এরা কথা কইন না, তে বারে বাইরা দেও নিয়া। এরে বাবা রে, ও তো কামো লাগি যিবো। আর মরে দিলা 1000, হগুরে 500, ইতা মানুষর বাড়িতে পাইছো, বুদ্ধি হইতা নাই। ইতা তো বাড়ি খাইয়া ফালাই দিবা শেষ। আও কি যাও, হ্যাঁ? জি, আচ্ছা। আমি তো বাজার আইতাম, কদুলি আইতাম, কদুলি আইয়া। যাক, যাক, আই, হ্যাঁ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাক, পয়লা বালা কাম করছে। কানো বা? ওয়ালাইকুম আসসালাম। কানো যাইতায়? ও তো আইতাম বাজারো তো, তুরা জিনিস তুরা বেচিতাম। ও, বেগো ইটা কিতা? কদু তিনটা, কদু বেচিয়া কইলাম, হুরুতার কাপড় চোপড় তুরা আনিতাম। ও আচ্ছা। আর কিতা বালা বালি আছো তো? জি, বালা। ঈদর কাপড় লইছো নি? না, ঈদর কাপড় লইছি না, ঈদর কাপড় লইতাম হুরুতাইন। বেটিন দিও না, বেটিন দিও না। না, বেটিন নিজে লইয়া আইন দিও। আচ্ছা, যাও, ঠিক আছে। যাও, যাও। আচ্ছা। যাও, আও গিয়া। ও আল্লাহ, আল্লাহ, তুমি একটা ব্যবস্থা করি দেও, আল্লাহ। আল্লাহ, তুমি হুরুতা ভাই কান্দাই থুইয়া আইছি রে, আল্লাহ। আল্লাহ, মাবুদ। ও আল্লাহ রে বা। আল্লাহ, এ আল্লাহ মাবুদ, ও আল্লাহ রে বা, তুমি নু কইছো রে বা আল্লাহ, তুমি নু কইছো দুনিয়াত তুমার গেছে খুজিতাম, তুমি ছাড়া দুসরা কুনু মানষর গেছে খুজতাম না রে বা আল্লাহ। আল্লাহ, আমার কুটি কুটি চাইরটা হুরুতা বাড়িত থুইয়া আইছি রে বা আল্লাহ। আল্লাহ, সামনে ঈদ রে বা আল্লাহ, মানষে হুরুতা নয়া নয়া কাপড় লইতা, আমার হুরুতা কিন্তু কাপড় নাই রে বা আল্লাহ। আল্লাহ, তুমি আমার ব্যবস্থা করি দেও রে বা আল্লাহ। ও আল্লাহ, আইজ বাজার গিয়া হুরুতার কাপড় ন লইয়া না গেলে কাইল ঈদ রে বা আল্লাহ। আল্লাহ, আমার হুরুতা কান্দিবা রে বা আল্লাহ, বউত হুরুতা নয়া নয়া কাপড় লইতা রে বা আল্লাহ, আমার হুরুতা কিন্তু আর কাপড় নাই রে বা আল্লাহ, তুমি একটা উপায় করি দেও আল্লাহ। আল্লাহ, তুমার দুয়ার খালি নাই রে বা আল্লাহ। ও আল্লাহ, তুমি নু কইছো দুনিয়ার কিচ্ছু জরুরত অইলে তুমার গেছে কইতাম আল্লাহ। আল্লাহ, দুনিয়ার কুনু মানষরে কইতাম না আল্লাহ, আমি দুনিয়ার কুনু মানষরে কইয়ার না আল্লাহ, তুমারে কইয়ার দেও আল্লাহ। তুমি আমারে সহি পথ দেখাই দেও আল্লাহ। তিনটা কদু আছলো ঘরো আল্লাহ, অগুন তালিয়া বাজার যাইয়ার দেও আল্লাহ। আল্লাহ, আমার ঘরর ও সম্বল ও তিনটা কদু আছলো, আর কিচ্ছু আমার গেছে নাই রে বা আল্লাহ। অগুন তালিয়া বাজার যাইয়ার দেও আল্লাহ। রাইত পাইলে ঈদ রে বা আল্লাহ, আমি আল্লাহ, আমার হুরুতা গুনতার হাসি খুশি মুখখান দেখতাম রে বা আল্লাহ। আল্লাহ, তুমি আমার হুরুতার উছিলায় আমারে ঘুরাই দিও না রে বা আল্লাহ, খালি আতে। আমার দোয়া আল্লাহ, তুমি কবুল করিলাও রে বা আল্লাহ।